美國咧就有一種新嘅表示新技術幫到佢哋，唔使用激光，手術只係需要10分鐘就可以矯正老花。I usually have 3 upstairs. 50歲嘅海莉，全屋有多達9副老花鏡，平日要睇近嘢都靠佢哋。Looking at the computer when I'm out shopping, reading the newspaper. 海莉同其他中老年人一樣，因為隨住年紀越嚟越大，眼睛內嘅晶體失去彈性，通常到35歲以上開始有老花，近距離嘅嘢會睇唔清楚。You can't prevent it. You know, it's going to happen. You know, you can't stop the aging process. Part of getting older. 而想被老花鏡纏身，而家可能有機會擺脱佢。講嘅唔係傳統激光治療，而係用一種叫乳液嘅水滴狀凝膠植入眼角膜下方，墊高角膜弧度，改善眼睛睇近嘢時嘅對焦功能。呢種凝膠直徑2毫米，厚0.032毫米，有高達80%含水量，唔會造成眼睛唔舒服。整個手術過程只係需要10分鐘。海莉做完手術之後15分鐘，試下唔戴老花鏡。Is that better than before? Yeah, I couldn't get to that one. Excellent. 喺臨床試驗中，9成2人做手術之後2年可以唔戴老花鏡睇報紙。呢項技術由美國一間光學所研發，已經獲美國食品和藥物管理局批准，費用大約4000至5000美元。但醫生話，手術只係改善老花情況，唔能夠阻止眼睛老化。手術之後亦都要定期接受醫生檢查。無線電視記者潘耀明報導。